gondola 타는 아니 여기는 강이야? 아 여기 있어. 여기는 비가 많이 오면 이게 강이로 변하나? 아 스키 슬롭이 있네 여기. 여기 그 스키 타는 데인가 봐. 여기 그눈 이렇게 오면은 짧게? 드디어 위니펙에서 언덕을 봤어. 스프링힐이야 저기가 스프링힐. 이름이 파크네. 윈터 저기에 나무만 있어요. 스포츠 파크라고 돼 있어. 저게 진짜 엉덩이 거지. 우리 지온이를 웃게 해주는 건 오빠밖에 없어 진짜. 오빠가 최고야. 너 최고지. 우리 지온이를 웃게 해주는 오빠. 물 좀 마셔 니네. 물 마셨어. 우리는 사이트 7으로 사이트 7? 사이트 7? 사이트 7은 좌회전입니다. 점점 길이 좁아지고 있습니다. 아 그러네요. 약간 숲으로 가고 있다 그치? 우리 내리기 전에 오프 다 뿌리고. 그래. 오후 부족한 거 아니야? 그래 하나만 갖고 왔어? 응. 그거 부족할 것 같은데? 이렇게 오프라는 그거 얼마 건데 없는데? 바깥 야외 활동할 때 꼭 이 오프를 뿌리는데 여기 보면 8시간이 적혀있어. 어떤 거는 4시간, 2시간 이렇게 돼 있는데 이걸 뿌리지 않으면 모기가 달라드는데 한국 산모기처럼 엄청나게 다 뜯겨요. 그냥 살이 뜯긴다는 표현이 맞는 것 같아 진짜. 그냥 뜯겨. 너무 간지럽고 막 통증이 너무 심해서 갑자기 광고하는 것 같은데 또 그리고 모기가 아주 커. 저거 진짜 얼마 없대 자기가. 크고 다른 사람들 갖고 오겠지. 빌려달라고. 애프터바이트라는 요게 이제 또 연고인데 요거를 바르면 금방 좀 통증이 누그러뜨려지는 효과가 있는 것 같아요. 요 두 개를 항상 상비하고 있어야 되는 것 같아요. 한 달이 지나면서 얻은 지혜, 삶의 지혜, 삶의 필수품 다 주변에서 알려줍니다. 그리고 되게 희한한 게 어떤 분이 얘기하셨는데 곧 막 이민 오신 분을 더 많이 문다고 해요. 모기가 차별하는 건지 터스를 부리는 건지 알 수 없지만 와 진짜 숲길 차가 한 대도 없네. 우리 광릉수목원도 이렇게 숲으로 막 들어가진 않는데 그치? 그리고 거긴 차가 많죠. 사람이 많잖아. 대로변에 있는데 여기는 사람이 없다. 야. 여기서 있으면 한 일주일 있으면 제 일주일 동안 사람 한 명도 안 만나고 살 수 있겠다. 원시처럼. 여기는 진짜 주리공원 느낌. 이 공원이 끝이 어디야? 알 수가 없네. 이게 지금 지훈이 쟤야. 주차장으로 찍으면 돼. 어차피 주차장이 목적지야. 그 주차장을 뭐지? 사람 많은데? 이게 뭐 많긴 많지. 당연히 많겠지. 당연히 많겠지. 너는 왜 이렇게 해놨어? 차도 못 들어가게 하는 거. 당연히 많겠지. 저쪽인가 본데? 저쪽에 차가 많은 거 봐서 이쪽이 저쪽인가 보다. 오 마이 갓. 뭐야 여기다 장애인 파킹이네. Welcome to Burj Hill Provincial Park. 여기 무슨 비치가 보여요? 아 미친다. 안 해도 돼, 그냥. 사람들 엄청 많다.
오. 오 진짜 부산 해운대에서 보던 우산이 나왔어 자기야. 저 사람들 세이프가르드인가? 오 이쁘나? 진짜 많이 오는 데인가 봐 여기가. 너무 예쁘다. 저 뭐야? 엉망이도 있고. 오 진짜 셀프카드가 위에도 있고 막 있다. 와 지훈이 좋아하는 놀이터도 있다. 지훈아 해운대에도 없는 놀이터가 비치에 있네. 그치? 지훈아 좋아? 지훈이 어때? 저요. 졸려? 잘 거야? 아니요. 자면 안 돼. 다리를 어디다 잡아야 돼? 놀이터 근처. 우와 어린이들 놀이터 가자. 오 시원해. 되게 이쁘다. 되게 해운대보다 더 좋아요. 왜냐하면 놀이터도 있고. 네. 아, 되게 이쁜 것 같아요. 그러니까. 좀 되게 그러니까. 얕아가지고. 모기장도 완성하는 멋진 아빠들. 이렇게 멘트를 남겨줘야지. 이게 진짜 잘 가져온 것 같아. 하지 마, 형아 힘들어. 내려와야지. 내려와야지. 살려줘. 살려줘. 우울에 나 쳤어. 우울에 나 쳤어. 너무 예뻐. 여기가 건너편에 저렇게 초록색이 있잖아요. 여기 그래도 들어갔어. 이거 진짜 너무 마음에 들어. 그래서 보통은 한 5월에 해도 돼. 그냥 뭐 말리. 그건 얼마예요? 셔츠만 벗고 있을게. 바지는 금방 어차피 마르니까. 저희 그게 주차까지 다 되더라. 44불인가 본 것 같은데. 이거 폐지권 하면 주차도 돼. 왜 수령할 수 있어? 갑자기 비가 내려요. 비 오는데 우리 애들은 수영하고. 이 바람이 몰아치고 난리입니다. 오. 가봐 이제 햇빛 났다. 다시 아우야 한 15분 정도 온 것 같은데 그치? 어떻게 계속 비 오는 거다. 홀딱 젖었어. 비 오는 게 보여. 지훈이 신나겠다. 언니 오빠들이랑. 왜? 좋아하는 오빠, 우리 오빠. 지금 소니 오빠, 우리 오빠 저기 있네. 오빠. 오빠 이리 와. 그래. 짠. 엄마. 왜? 오빠한테 가볼까? 짠. 넌 잔이 아니잖아. 넌 네가 잔. 여기 벌써 못 들어가겠다. 야 쟤는 약간 수영하듯이. 이거 신발 벗고 신발 여기다 오빠한테 들고 넣어달라고 얘기해. 혜영아, 주원아, 지훈이 좀 여기서 데리고 놀아줘 같이. 아니 여기 데리고 들어가야지 네가. 지훈이 무서워서 못 가. 신발 여기다 놓고. 지훈이 안녕. 너무 깊이 들어가면 안 돼. 지훈이는 무서워서.
빨리 주원아 이렇게 지훈이 데리고 손잡고 들어가줘. 아빠는 더 이상 못 들어가겠어. 여기 물이. 5명 어벤져스야 어벤져스. 어벤져스에. 어벤져스 5명. 가자. 신발 신발 저기다 지훈이 벗고. 신발 벗겨줘야지. 이 신발 벗어. 신발 여기서 벗어도 돼. 어차피 물에 들어가면 다 씻겨. 가자. 저기 땡큐. 갔다 와. 이리 와. 저기. 여기서 그냥 모래놀이 하고 놀으라고 해도 돼. 지훈, 저 혜영이 언니랑 저기 놀면 되겠다. 저기 혜영이 언니랑. 근데 여기 물이 얕아서 저기. 김주원 너무 좋아? 하니까. 김주원 너무 좋아? 아, 귀여워. 와, 햇빛 났다. 여기 바다는 아니니까 짜진 않지? 물이. 짜진 않지. 근데 이거 좀 더 깊이 눌렀을 수 있는 거야? 와, 저기는 천둥번개가 치면서 여기는 햇빛이 나는 이상한 광경. 더 높이 bro go high. 왜? 지은이 왜? 그런 거는 어떻게 여우나 뭐 이런 데 잡아야 되나? 그냥 어디 사무실에 있고 세가족실에 있고 이러면은 막 천정으로 막 지나갔다가 요즘에도 다녀요? 이제 요즘은 안 다녀. 저희가 아, 이거